오리얼저럿 아 드디어 끝났다 그냥 가까운 폴즈니어가서 밥이나 먹을까? cccccccccccccc 음... 어디 앉을까...? 그냥 저기 구석에 앉아서 조용히 먹어야겠다 오늘도 한번 푸짐하게 식혔네 우선 스파게티부터 먹어볼까? 일단 잘 섞어서 포크에 돌돌 말아서 아 흰옷이구나 흰옷부터 벗어야겠다 이제 숟가락에 돌돌 말아 울려서 한입 음 맛있어 남은 거를 싹싹 다 긁어서 이야 잘 먹었다 이제 리조또 먹어야지 음 바다의 향기가 느껴져 먼저 한입 역시 좋아 좋아 이번엔 홍합이랑 새우만 따로 한번 먹어볼까? 이제 한입 가득 한숟가락 음 좋아 좋아 남은 것도 깔끔히 먹어야지 좋았다 역시 이 맛이지 자 이젠 돈까스 한번 먹어볼까? 아 뭐야 아 진짜 시끄럽다 식당 와서 누가 저렇게 시끄럽게 먹어 미천한 것들 미천한 것들 감히 내 식사를 방해하다니 난 그냥 돈까스에 집중이나 해야겠다 먹기 좋게 잘라서 먹기 좋게 잘라서 한입에 감자튀김도 하나 집어서 음 마무리는 깔끔하게 어휴 오늘도 야무지게 잘먹었다 어휴 배불러 남은 거는 다 치우고 오늘도 고독하게 잘 먹었습니다